సార్ గుడ్ ఈవినింగ్. నేను రైల్వే హాస్పిటల్ నుంచి రావడం చూసిన సార్. నేను దగ్గు ఆయాసంతో వచ్చినాను. మండే లైట్ నాకు ఇక్కడ ట్రీట్మెంట్ మంచిది. డాక్టర్స్ కానీ, సిస్టర్స్ కానీ, క్లినిక్స్ కానీ అందరూ సహకరించి నాకు సేవలు అందించారు. మీ యొక్క ఆసుపత్రికి సర్వీస్ నాకు నచ్చింది. డాక్టర్ల విషయంలో కూడా నాకు నచ్చారు. నర్సులు కూడా సర్వీస్, ఫుడ్ విషయం ఎనీ టైం ఢిల్లీ రకంగానే ఫుడ్ అరేంజ్మెంట్ అవుతుంది సార్. ఈ సిస్టమ్ బాగుంది. ఈ ఆసుపత్రి యొక్క స్పెషాలిటీ బాగుంది. ఇదే సార్. డాక్టర్ నరేష్ జూడే గారు నా యొక్క డాక్టరు. ఆ సేవల ద్వారా నేను ఈరోజు ఇలా తయారైంది మంచిగా. థ్యాంక్ యూ నరేష్ జూడే సార్, TX హాస్పిటల్.